어딜 가나? 너무 맛있어! 먹게 너무 많네 여기! 여기 다 제가 좋아하는 메뉴밖에 없어요. 각질국 어떻게 먹는지 아세요? 우와 이거 아직 못 먹겠어, 이거나. 난 전투적으로 먹겠다 하는 전의를 보여주는데 내 옆에 들고 마시는 여자 나밖에 없죠? 치즈 좀 있을게요. 치즈 좀 있을게요. 치즈 좀 이끌어. 안 모은다. 오! Delicious Life Olive